系啊，各位聽眾，各在歡迎路人到底嚟聽邊嚟學見嘅節目。這個禮拜咧，我就是接落嚟頂禮拜講未了嘛，講個上節啊，講個走話題嘛。所以這禮拜我能講嘅是起鋪咯，起鋪咯唔是只是起鋪咯，起鋪咯可能只未留學配。成個就講你肯定都聽到就知啊。我這禮拜個再接落去聽，我頂這禮拜講無了，講上等嘅幫你接落去聽，拜拜。唔是拜拜，接落去聽，拜拜。唔是拜拜。不啦，我去想一下，我可以讓走去聽。No, I have enough country. 聽到一名，聽到一名來啊！我講一名，因為冇因為我未廿個字白號啊，我個名我夠了。誒，得 OK。個有啊，滷干貝物件啥物？加講。我干貝物件。滷成日特晚特行物件，成個啊，這個青椒是吃咯。我干貝物件是 gadgets。哦。kitchen 嘅 gadget 啦，kitchen 嘅 gadget 啦。kitchen 嘅 gadget，蝦米 gadget，garden 嘅 gadget 啊 ，kitchen 嘅 gadget，我同你講啊 ，actually 我唔敢 admit 嘅，我係啱啊，我係啱。頭一個 number one gadget， 你知哦？了我特別買伊無上貴，然後伊有5個啊，個少買，上一項物件伊個會買過。哎呦，出來甲新款伊就買，就差唔多。嚇，我甲你講古仔，我扣出時，我扣8粒 DVD player， 你知哦？哎呦，嚇，你看啦，安尼款嘅人嚟，了，我諗住10部電視10年嘅嚟嗰度。了緊。我這是巴魯嘅，這是真啊最近真正巴魯嘅incident嚟。伊就教我講，伊會買下嚟 Samsung 嘅 tablet。然後我就再講，伊有伊嘅目睭 on 下嚟 iPad。然後我就講，你唔是愛買 iPad， 你講有無 iPad 是互我嚟佚佗物件嘅 ，Samsung 嘅 tablet 是互我嚟。做工哦，OK， 伊講安尼啦 ，OK， 當今嘛好啦，互伊買啦，不要緊 ，at the same time， 伊換伊 upgrade 伊 iPhone， 呀，so 我當今我厝有2粒嘅 Android tablet， 1粒嘅 Samsung， 一粒嘅 iPad， 啊，然後加1粒嘅。伊有伊嘅蝦米咯，有伊嘅 iPhone 咯。然後我都無看，但去驗咗，你有點先去驗，係3粒4粒嘅攬條，再條驗冇啊！我就是講伊嘛，我講你啊，會靠目睭，我講唔是講無，你就愛用就愛買，但係伊無嘅喎，伊看到伊愛啊，伊無插嘅，安尼反差就買啊，有人實在聲音咧，只坎坷 control 嘅我講聽。嚇！特別伊哋見到，就是講伊就講就係買漲嘅，你知唔？買漲。That's another of why weakness 啦，買漲嘅話啦。Actually， 你講查某真慘嘅，我有隻 weakness， 唔是干那買漲嘅話嘅。古早 handbag 甲鞋，我係一刀去 shopping 啊，買10箱幾箱嘅。當然冇啦。我無買，名。有啊你。嚇，古早我做工嘅時啊，當今無了啦，當今老實講無了。嚇，古我做工嘅時，我一下若是去 shopping 啊，我係抹本件。我若是去了一個 round 無夠，手無夠夾，係去加到邊嚟個夾。誒，即係講你是賺到先到開個了啊？無，特別安尼款啊，我無開價了，特別呢，我無特倒買，若是我係見起嘅時呢，我係買10箱鞋啊，不要緊10箱鞋，若是講啊，喺你10箱鞋無相加咧，佢哋係除 matching 嘅 handbag，你快死哦！特別我無特倒買，我若是講我係見起，然後我特買。鬼上身嘅事啊，就叫做計飛啊！特別我前日都無買，你看我甲你講，你無相信我來這邊啊，安尼1年啦，我把你甲去買31刀爾，安尼款本是我紅白我去買，我把你甲去買，啊無我都無去買本嘅。若是講我若是講我愛一項物件哈，我就去甲搞。若是講我買你互我佇我面前着水甲着蝦米，我本無愛。啊。
对啦，咱查某是安尼啦，也讲咱若是起的点声。你像啊，我一年我去买衫一摆，特别啊，我身躯我真正歹找衫的。我若是买着迄个穿着迄个衫，若是啱甲我啊，我买两三个色的。对，你甲我想，我买两三个色，上款的衫，特别两三个色的。像啊，我一摆啊，我的骹我穿鞋啊，我袂是线去买啊。我买着 Birkenstock 这边真无办理啊。我买着 Birkenstock， 我会记一摆我去 shopping 甲英国中会巴甲买啊。我人行入去 Birkenstock， 我2啦去的知唔知？我一下行出来，我买 Birkenstock 千几箍。哟。是上呀！哇，英國將係扮唔名，我個半時我唔領，because Birkenstock 我記我爸買一雙 Birkenstock 600幾塊。我見名我個半時我名我可以念啦，我講誒，三哥啊，我係累啊。他那我有思想的，不过无穿去我拄的。你有穿哦，你无穿就是拍生啊，有穿嘅时候。我有穿，特别我买对啊了，安尼贵我疼我，我拿出来穿啊，我拿思想来穿呀。穿子，你愛點穿，輪流穿 ，because 啊鞋啊，你無穿你係啲拄會歹嘅啊。我而兩三禮拜我拿出來人烘。哇！冷空啊！哇！世界驚咧！嗰啲夾出嚟。咱這邊做啊，你若是無人烘，伊會生膏啊。伊會生膏啊。我俾問看啊，即個白貝你買衫買看咋？你哇！你問講我買衫用錢啊解，因為我收得真大，你知唔？嚇！我買條按剛剛我唔啦，是按內地整去馬來西亞買衫啦，買馬來西亞 XL 嘅衫對啦，我未穿，哎呦，穿袂到。你知我大隻買衫啦，我買 OK，for example，if 我去買 M 嘅衫啦，我係收得未接，然後我先會接，然後我去買較大咧，我收得較會接，然後成浪空我想打翻咯。所以我買衫我唔先咧，我真係看過會使買條衫。你上個我呢，你衫若是買啱條買我買錢啊幾條。特別我買一個唔夠，我買真係濟，我係 jacket 我係骨啦，真係濟。你幾條？我隻削骨嘅喎，我唔知做咩事喎，我隻削骨那個 jacket 嘅喎。แล้วดูแต่นั่นเบ้สิเบ้เลยแล้วแต่พี่ซาพายเบ้ล่ะ衫我接翻大部是我係說得白接春白接。呢是眼條，這邊眼條。對，已經塌了㗎啦，所以我白停。這裡咧我會阿毛呢？阿毛，你有成個買衫咪跟買？拍買衫。聽到是車啊，我有真的，就是讀車嘅時車較濟啦。因為車本是，你像 DVD 是 Blu-ray 是30塊啊，特別一本冊是百幾塊 ，maybe 百幾塊，唔是百幾塊，十幾塊。那你一本冊你會花真正久啦，我是安尼款小啦，聽到啊。特別最近我冊安尼濟啦，我搬到這邊我有17個抓鴨卡布17箱嘅所以因為我頂擺啊搬厝嘅時小檔啊，我就講買了別使啦，別使個特別最近幾年啊車是白衫較濟啊，係咪物件？係咪較濟？衫OK。個鞋啊，所以我本有真正濟啊，特別當今蝦米本買，蝦米本買。他是
那是白白了哈。哈，三呢就無相分咧，即講到鞋啊，我本是真係舊買，我唔是舊買鞋咋，我是買鞋啊，我是買真係貴嘅鞋哇。哦，你不招我唔是買舊鞋咋，我是買boots啊叫咩啊 boots 啊 boots。我真世界杯啫啊！攞300磅，我交俾你，我真係世界杯啫。你就估俾一打我本事啊，唔知喎。你本事啊？我本事是個情 boots 啊。我真係世界哦。我本暑假 A 老實講，我本只暑假 A 特別我硬逼我個記，我只暑假衫，只暑假 A，只暑假 handbag，但我係 bag，我係貴衫，我係貴ตู้啦，面嘅時我掉掉我係 bag 嘅咧，我就點樣ตู้嘅。我係 bag collection。特別我係 bag 是只笨機嘅，我係 bag 都冇你著咩？有你講啊，我籌款係咪啊？但是講人俾好我一個wallet 了，我定係喺隨家搞一個 matching handbag，好到 wallet。有時講人俾好我一個 handbag 了，我就喺裝隨家搞啊，俾一個 wallet 嚟 match 你 handbag，我是衰啊，唔知。然後所以真係這年我就是冇愛買，就是安尼款 ，because 我特貴啊 A 就愛 match handbag 就愛 match wallet， 所以即係貴少 because A 本貴，我 because 我係卡未亂做穿 A 穿要聽，我就愛穿 certain cuts 嚟。然後你成日話呢所以啊，個貴本比較緊買，然後唔敢買上只了啦，然後 because 我冇想負責呢，做工full time 嘛，對，所以我問題係亂做買啊，咁咪就個欠人補咯，所以買看啦，我唔愛去 shopping 啦。一個我每路一條啊，路就過就去路換類 handbag 嘅啊。有啦，我個人去查，我個我物件在度路。That's why 啊 handbag 啊，我真係聽，我一個 handbag 我用個破了，我自己買。哦。唔知安怎哦 ，because 我那是換 handbag 啊，唔知我做緊點咯，換 handbag 啊 ，wallet 未記係 ，credit card 嘅 holder 未記係，唔是 handphone 未記嘅，所以我上第一嘅，我一個 handbag 我加了係佢裏邊。我用間 handbag 破了，我就穿。就係十把湯啊！你講係而家都怎覺得落去嘅，知唔知？對。古早我 handbag 啊，弟弟來弟弟大 ，because 你係個借三把嘛。所以你大就借三把，誒三把我 shoulder wide 都知哦 ，because 重嘛，對哦。對。那古早你做工，只前物件你下都愛記個了物件你下落去嘛。然後我冇做工咧，我係 handbag 盡量係煮嚟煮死，買係嚟大。夾下蕉咯，你 handbag 死啊嘛，夾下蕉嚇。講啊，係你 handbag 重啊，我有聽過，有知道係你有一個人啊，伊愛去有兩個查某行到路你知喎，然後有一個 thieves 啊，伊愛去偷者伊搶伊一個查某嘅 bag 你知，然後另外一個查某行伊個豁伊個頭佢哋咧倒到邊即個味道。你查某行 bag 豁人啊？哦，要佢入面係注意。倒了邊味道哦？伊 handbag 裏邊有啥物？伊係馬肚啊？唔是啊！我講有啥物啊？有杯有 gloves， 然後食出了嘅落地，然後個 lotion 就到底冚落去了。成個係咩物件啊？成個我 handbag 咪是有個了你講嘅物件。係咯，我 handbag 有 glove 我唔記得出來個 glove 個自己好酸個，然後我hard drive 之類。你講你豁落去係死人咯！我係俾佢叫人係死嘅嘢。啊，John，你 hard drive 係你 handbag 做咩物件？我當時做工啊，我物件啊 project 係 transfer 過來，是我夾到住 hard drive 啊，我係 transfer 物件嚟咯。你未用係 flash drive 咩？別，我發隻大 ，because 我做 video 嘅物件，所以我發隻大嘅，所以特別有用。假掉。我那是話 handbag 啊，是 either 我 handbag 用個破。我2-3擺啦，我 handbag 條槍。哦，你話嘅係咩牌啊？開咗嘢。哇！我掉咯。掉啊！我想講，哎呀，佢哋物件起來面是鐳呢，可以夾起，我係寫名下先。咁要緊嚇。再搶去，
特別真正麻煩，我講少定期啊咪嗬，就搶300了啊！係啊，不要緊啦，你內邊嘅落地請伊食啦，不要緊啦。我 handbag 唔是落地，我 handbag 是咩啊？我 wallet， 我定期，我換機，我lighter，你車鎖匙。冇車鎖匙係啲 pocket， 我唔。啊，嗰啲啲車鎖匙是第腰緊嘅波咧，係啲 pocket 嚟嘅。我每啷感覺到啊，嗱，即講愛個，人覺得即是講買唔加欠鐳人，我俾聽下就會有欠鐳嘅人嘅opinion 喎，人覺得即係冇欠鐳嘅人啊。所以有欠嘅嘛，你買厝就有欠鐳嘛。係啦。咱這無欠鐳，咱人一世人就有欠鐳嘅，買厝，你mortgage是唔是欠鐳啊？對，特別咧是除了厝嘅欠鐳是無相啊，嗱，所以想講 credit card，我俾聽話就是往時是冇辦法有啦人，成日講 in case of emergency 要用到咧。你即係講啊，唔是John 都有聽過，係你 payday loan 咯。嚇有。真係用咯，我哋講。真係響啊！譬如你是唔是講你後尾發現攞嘅時，你使先去照先？了？唔是啊，當今嘛，伊人啊真係會曉打擊伊人嘅打擊伊人嘅 market 嚟咗。伊人嘅廣告啊，咁樣啊，唔是 aim 到我人嘅啫，就講唔是 aim 到我人一個teenager 位啊，講我人想講買物件無看類啊，一頭人講買啊，唔是咯。人 aim 啊，後面人個aim 啊老人嘅位咗。以前你知唔知因老人retire 咧，驚佢出去了嘛？一樣 lonely 都知有人甲伊講話，有人甲伊去 promote 伊只 happy 哦，伊就買，叫做甲伊用都知有。哦，個呢，咁毒呢，你看人嘅積壓哦。你只積壓，你死啊，無好死啊，呢人。就是無死，就是了嗬，政府也袂掠伊哦，因為伊甲了 under law，伊甲了寫了伊會抓佢哦。了下咧阿媽咧，伊我是你 discount 啊，有人甲伊講話嘛。對，我本來到底馬來西亞嗬，蝦米物件會好路應開類？但我咱講就成個去咖啡店食物件，迄個真貴，迄個 Starbucks 上面物件，嗰啲真貴嘛。cash 地開了唔開啊？唔是，他啊，即個少年家啊做工啊，not only 去 Starbucks 去 Coffee Bean 啊，伊人穿嘅衫個了是 branded 嘅。哦 ，branded 是蝦米票？哎呦 ，Prada。哇！我係穿巴達啦，我係 branded 是巴達嘛，唔係 brand。你問我都無穿 branded 嘅衫，我都袂曉即個。把伊人去。哦，你是講你有一隻貴，唔是成個講 Gap 啊上面可能。是，安尼 Gap 蝦米是 Gap 我都唔知。我穿嘅衫無，我穿嘅衫真萬二啦，我無。凊彩。誒，我講聽，我記得啲穿衫，我特別問你寫咩，特別我唔知名係咩名。我唔知名係咩名，我微微爸爸有上一條衫嘅，我上嘅，我上微微。係咪 brand 嚟嘅？伊無 brand 嘅，伊店是，伊店在啥物？伊無 brand 嘅，特別伊有一個記，唔知咩十八人邊叫 GRG。特別伊無。多羅貝，你去馬來西亞多羅貝。檳榔嘅位，伊有一間是啥物啊？是 Queens Bay。Queens Bay Mall 啦 ，Queens Bay Mall 南邊咧，伊是專門是賣咧，成辦機三條，唔知幾可能啦。Aeon 啊，你冇去 Jualan Murah 咩？冇，哈哈，我講一間我就是講是 Jefferson， 即係換哪去買 Jefferson 是 Jefferson 所是啊，伊賣歐白嘅物件，咁了，他邊嘅衫我們就是講穿 ，because 我真係是個 Sub-Zero 嘅衫。哦，Sub-Zero 咁貴啦 ，Sub-Zero 咁貴。No， 我是順啊，特別我無買。哈，我第一去我上個 Sub-Zero 辦機啊，我去 Sub-Zero 我看到一條 blazer 嘅水呢，我要去買啊，我無想對講 Sub-Zero 呢貴，我想講伊是成個 Jefferson 呢價錢你知？哦，230一條嘅。Because 是歐白嘛。我今日去我穿哇水啊！人講學嘅水呢，嘅水我話就笑我頭無看嘅字，你就對馬來西亞嚇，你 exchange 較懸咧，你不是買物件，我 expect 伊馬來西亞 price tag 你就，我嘅看者，伊個衫是幾鐳啊？唔知是
700塊600，哎呦， 600幾700的 blazer，我就看伊點看對唔對？我就伊個即個唔知是對唔對，是到底是600幾是60幾？然後我就看，我講 what 600幾塊我就算 convert 去 ring Malaysia US dollar 嘛是100幾塊，我講。What is your discount? You go, oh, this is a new arrival, no discount. The one you thank you 就係特別有當時樣 discount 是只借時就得，但是講 discount 是75%啊，什麼事我都計笑 ，full price 就冇俾。別，我不是真係暑假伊嘅衫，我今日嘅衫不是我白，我全。哎呦，你嘛無辦當咩？我白。我跟你講啊，我 Chinese New Year 不是今日我白啊。慘啊！你袂使安尼款啊！正知咩？我正 sorry 啊，是你打的 Chinese New Year 啊 ，sorry 啊。你是 Chinese 嘛？不，臭豆，你個真正是面解白個佢哋一面都矮。我望頭頭啊，你跟住。你講我白，我講呀，我早前啊7、8年嘅時啦，我去 attend 一個 wedding 呀，個特技人嘅走啊教演啊，然後我咪是去 attend wedding，我媽就教大話，如果伊就講我係生個咧，本是我白嘅，佢係我會白啊，所以伊就教大話，伊講啊，你啊會記啊，問去穿我衫去啊，人教演啊，你可能清出嚟。所以我講下 OK， 所以我都好，係你點先？我本落去做工，所以我 luggage 個了，我 pack 我衫個了啦，所以我會記啊，夾一條衫冇愛，去我哋 wedding 啊，我夾一件時啊，你知哦，人家都穿我白。3/4 of the room or back， 我不是我 back。他那係少年家啊，未曉笑，特別他那當今啊，伊人若是穿黑啊，伊人穿金，就neutralize來是黑，你特別穿一個金啊，是穿 something 有紅嘅色。哦，成個你請成個位置嘅教影嘅事，唔是教影，我知哦，我知佢位標誌嘅教影嘅事，伊邊就 dress 係黑色嘅 dress 喺位記，然後我媽講，哎呦扮燈啊，然後我知佢做頭毛時，伊規頭係紅色嘅 rose 㗎，然後就啲後尾咧 OK 啊。你做咩？這是咱嘅長人嘅天生嘛。所以那是以前學生，我係指頭規頭一插後尾插花嘅咧，紅色花就包就對。特別就係one thing，我係記講我少年時啦，唔是講細漢啦，少年時，我係媽一直注意我人穿黑甲白衫啊。特別一般當係咪白嘅 ribbon？ 哦。白嘅頭毛嘅邊，甲白嘅 ribbon 啊。哦。你知啊？那是我用到白啊，你一叫我人叫我偷咋？一陣啊。成個大下食呀，你是？伊講伊真正辦當，伊講我係咪？伊講我未試過你穿安尼做。我就咪講安尼，這唔是講大下呢，這是你大下你老爸老母啊。哦。那時伊若是看到even 白嘅 rubber band 袂使啊，你知咯？我係買錢啊辦當咯，錢真辦當。阿毛換咧辦當，阿毛換咧辦當噶啦嗬。阿毛有成個黑白冇好食喎。我會有啊，特別我而家辦當我唔知。按照講，我知當人嘅辦當是安尼款，是因為我聽別人福建，那時我無聽別人福建，我唔知辦當是蝦米來嘅。所以，咱這邊啊，Asia啊，一個家一個照款嘅辦當啊，你若是來這邊啊，去番啊嘅教員啊，你袂使穿白啊。哦。白番啊白是大下。你袂使穿白。我真正暑假聽啦，因為我去 Asia 啦，甲亞洲嘅人來往啊，我
我特別知伊人嘅板凳是安尼款啦，因為我買得做伊人啊，對。對，尤其是阿嬷佢個慘啊！你成日講人感覺就講哦，你無尊敬嘅人嘅 custom 呢嗬？對，我感覺到你感覺阿嬷成日講外人呢，外人佢覺就較細緻個，是唔是？你成日去別人嘅，成日講咱去雲南嘅厝來講嗬，你咪是特別較細緻，人嘅方式是安怎？咪見講人掉啲得罪人外口人嗬？對，成日你看我係講了啊，我唔是去鬥下手，我係 church 咯。啊。即個花人教嘅啊。啊。有一個新嘅查某，伊是做 altar ladies arrange flowers in the altar 嘅。啊。人教嘅，人學女，可以人去買花去做啲 church 嘅。啊哈。伊未曉等人嘅嚟數，我人嘅 Paris。中文的嘛，哈，你去買下面有叫叫花，哈，你買有嘅叫花咧，哇，真正歡喜啊！你講我買啊，我看，來看，我做個是好彩叫我去看，人嘅老聽係知啦。我看我嘅冰山叫我講，哎，你袂使係這花，啊，這袂使無水啊，有是金嘛，我講對，有是金，等人大咧。特別腳花是人死嘅，等人都唔知咩？哎呦！我係悲傷啊！特別你睇做咧人是係咪人是斯拉尼啊？是個人啊？是看阿嬷啊？是咪？斯拉尼。哦。特別你大這邊細漢大幾咱這邊嘅所在，伊唔知咩？哦，可能冇注意，冇咧 sensitive 人。哇！我講伊人好路咧，嗰個新娘囝才好路500塊，去500塊去買一個腳花個了，咱最少要出500塊去包，可以去買白花來嘅。哦。誒青紙特別，我甲你講青紙啊，我家己本身我都唔知講，有嘅腳花是互死人嘅，我家己都唔知。腳花是互死人，干了腳花乜是死人嘅？我唔知喎。especially 咱唐人加日本人啊。Yeah， 我唔知㗎 ，because 伊人腳花唔是有白人講嘅咩？啊，白人講會使啦。白人講 is a different reason， 即是歡喜人結婚都問係腳花。哦，是啊。教英地有啲問係腳花。我唔知 ，no，thank you，today 我學到一項物件先嘅，我唔知喎。啊，是咯，腳花我能知，你知即係我知，因為我是我係嘛有插花嘅出身嘛，所以你一人嘅知講嚇，你係要插花是係咪嘅 avoid 係咪花啊，係咪 season 係是 avoid 係咪物件咯？特別我 find it enough funny，because 咱人成間咱人是紅教，無食無板當無相信，所以我比較板當就是安尼款 ，because 咱人無板當係咪？乜曬早會安尼曉？啊。嘛是拜5、13號咯，對。然後我都好甲我 uncle 負責我迄個 Anglican Church 嘅 vicar 嘅厝啦。然後伊就講唔知講係咪講今日13號拜5，你就看到我伊講你有板當嘅，我講板當係咪？我當人甲你板當嘅。我一頭甲伊講。Every day is a good day. God made the day. So anh cho kami suka pe pantang. Wa kong tatale hour, tatale minute, tatale jit pun si ho eh. Wa kong kami suka pe pantang ni. Mùi wa, iko tu si teng lang lu pantang mo. Mùi wa cukup wa cái ho chill. Teng lang ya ga pantang. Bo Gia Cùng, lu tu be understand nan chi peng multicultural ja. A lot of the time is mixed marriage. One partner is Catholic.The other partners is non-Catholic. Nên từng lang ngủ lê sổ. Lúc đó bị sensitive to this kind of things. 尤其是伊嘅 parents sometimes 你會驚住 knowledge 本是Catholic， 特別伊嘅 parents 有可能唔是。伊人嘅親戚啊，伊人嘅老人啊，你特別 sensitive to this。我哋即係教了腳花啦，教英是未使有腳花就對啦。無差咩食嘅腳花，硬食嘅腳花都未使。特別唔是講咱人 believe 講。別使有 purple 嘅花咩 ？Because purple is color for mourning. No, it's okay.
It's okay. Sangka if wedding in advance it's allowed. Oh yeah. Purple ilang teng lang purple bo tai chi. It's the type of 花。It's the type of 花。这个澳洲路梅我古家做工正晒，这个个我喊的呀。这个啦我系讲咧，我做工去Paris 啊。我特别 all this you know because 我做 administrator 啦，是我咪代志啊，咁啦是我就去吹咯，哈。所以然後佢就係自己叫你看，還是冇叫你去看嘛？是額頭。對，not only 額頭，真大代志啊。是啦。個要幾時能學到類啊？冇學類講 free 嘅唔要緊。哈。所以just 咁樣條自己 all pocket 做規劃㗎啦，查規劃㗎啦。冇，咱 just 有花，但係這個 couple 伊人愛較水啦，愛較水個淡巴類落去啦。哦。你落換咩花？係咪花會使啊？換你會去買 orchid， 你會去買 rose， 你會去買 lily， 啥哈咪macam啊。等陣，嗱真係講欠你講去花去。嗰個你傻。佢做你傻，佢做多薄啊嘛，講嗰陣時。冇嘛，點樣欠花姐嘛？欠花姐，有啦哈，講到欠花，人教應欠只這類者有哦，人馬來西亞有啊，當然有啊，因為特別馬來西亞人唔是有人包紅包嘅，真係欠者。That's why 他那若是人請你啊，去 reception 啊，你對看伊 reception 去倒落，若是大 hotel 啊，你特別好紅包上少啊，若是一個 couple 啊 ，at least 啊。350-400塊啊，你擺對包紅包。Because 伊人去請啥啊，休嘟啦，個大間嘅 hotel 啦，一塊桌啊3000幾塊，因為伊人愛有面嘛，愛食好嘛，有嗰個貴嘅，伊個間嘅 menu 貴嘅啊。一塊桌10個人3500-4000塊。你食咩？食金佛跳牆啊？咩嚇？真係貴。Abalone 啊，包壺。伊人包㗎了嘛，他那 hotel 伊 marketing， 你若是好嘅 reception 去嗰邊，伊 hotel provide 伊貼，請人嘅貼，了貼。伊車了伊新娘請在大去伊 presidential suite for one night。安尼個未要緊啊呢？所以他那逐人他那若是教應啊，伊人愛做好看嘛。特別 the thing is， 你知啊，若是講都係邊領嘅樓下佢試飲嘅啊，咁就是學你300-400塊，對。我講是 KL 啦。邊啲行政冇上啊？邊啲行政嗰啲？我係大哥教應嘅點先人學冇包紅包啊！伊學你落沙本雜紙地啊，落地落濕啊。學沙本啊，學沙本落地沙本。那咩意思？學到寫清氣。教應是上啦，寫清氣啊，個正神拜。你上拜特別寫清氣，唔是你爸爸特別寫清氣，你姑姑特別寫清氣。Sorry，但係我 miss something because 我啱接嚟教我講物件。我講即係阿青子講伊嘅住教應是你。我係大哥教應是人生沙本。學沙本。了我學你 T set， 伊個今日我係大哥結婚啊，3 set T set 個都相款嘅，然後學你落地盤啦，係咪？他咁點到咯？他那人教應啊，冇人學 present 了嘅，人學包紅包。安尼個好啊！好啦，學 present，特別我同你講，有一節事我較好笑就，我一個朋友教應啊。了個一個朋友寄我寄物件互伊，
伊在这边呀，在啲英国呀，唔是在啲马来亚呀。然后这查某啊，教我验物件，伊是真正好教呀。人讲啊，伊有 plum in 伊毛地都阿家是好教的，无好教的啦。讲话佢就 plum in her mouth。哈 ？Plum in her mouth？ 講我真 posh 啦。哦，I see，佢好夾人嘅。然後啊，伊夾我夾三邊河佢哋。good 嘅啦，good 嘅啦。嚇，老後配試飲嗰個食。伊比老後配試飲個食都知哦。所以啊，伊教我講，伊講你記嘅學伊啊，望做派啊，然後每蝦米物件來，你就教我講 ，because 佢哋講咗係蝦米啦。因為伊講我聽呀，我教嘅時我咪學你時，我講你來，我學你後生，because 伊教教我袂使肯定，我學教你個結果了嚇，我咪係咪啦？所以你時我講，係咪來？伊開來給我看，你知啊？我自己笑了，我不好笑知哦。伊是大我人這邊有一個 David Austin Roses 俾嘅啦，這個是12磅膠。哎呦！就日放膠係咩物件？即係 vase 嚟，但係12磅膠。哎呦！真係好夾，即係查某真正好夾。袂怪啦，那好夾，伊就是鹹個老花配溫鹽。老花配是鹽咯，我講。袂怪嘛，好夾鹹個呢，咪是好夾咯，又腥嘛。我啲時候，哎呦，安尼攝一句。咁你講老炮嘅時啊嘛，我嘛講咁嘅老炮配溫鹽，咁攝嘅老炮配溫鹽咯。即係唔知你捌聽過，阿毛捌聽過哦，阿毛都捌聽過一個 expression 講咁嘅老炮配溫鹽哦。捌聽。老炮配你知係咩啊？老炮配是 nutmeg skin 對呀，老炮配只攝嘅嘛，老炮配只攝嘅咯。有人講人真正鹹攝嘅人係個鹹個攝，咪是老炮配攝，乜嘢去溫鹽咯對。但係阿講講老炮配是鹽冇上啊，老炮配個鹽就是去鹹攝咯。actually 我會話，當在咱福建話叫攝。阿毛有字無？astringent。成個 alkaline and astringent 是。No, siap is more than astringent, you know. Siap is like dried up. So it's dried up because astringent is not. It's dried up. There's no more juice. You squeeze. It's like squeezing a rock and there's nothing to come out of it. So 成個人，我講成個人三次等 time 成人食你啉酒嘅時啊，啉酒 wine especially 啊，你喙攝淡薄成個打咀。John， 你啉水啊，伊唔是講你喙攝，你喙甘。咁是冇意思，個攝嘅嘛，伊成日疊攝，我別曉。人講jockey 是唔是 jockey？ 嚇 ？jockey 啊，同埋 almost feel like jockey。chalk。成個 OK， 你在迄個 gymnastic 嘅人啊，用隻手撥你หุ่น嘅hand，所以伊個 grip 攝，迄個是叫咩？攝是叫咩呢？呢個本是wow OK。唔知有我想，我 try to 想有阿摩字無攝。阿摩字啊？功夫啊叫係十。係十。是哦，是唔是係十上個攝無？阿仔講。係十唔好係啊，嗰個唔是啊，攝個係個冇上啊。係什麼啊？咁啊，攝個係冇上都得喲。攝係伊 surface not 那個冇 smooth 啊，或者叫錯啊，成間錯呢？攝，功夫或者講咩攝？攝是換啊，話就是叫做格辣啦。金是上唔是上個，when 你食攝物件哈，你會吹上個，被叮當，伊上個，伊指甲，唔是比較，伊上個有淡薄
It's not a taste, you know, it's a sensation. 伊呢？你看到我家里啊，你看我家里呢，一部，安尼看 ，OK， 安尼看是 smooth 啦 ，OK，now it's smooth right， 攝伊是安尼，看，伊上個有淡薄有色安尼啦。伊成個，我哋要教我阿嬷嘅朋友講攝講想未出，安怎去 describe？ 阿媽都叫一隻貓口俾佢食，車老後佢食。這隻有真係隻款嘅 rough as surface, very stiff as door or drawer, sleepy as eyes, bad tasted, somewhat sourish or bitter, rough and coarse. 嚇你叫咩字？佢哋攝。攝嘅 explanation 啦，是寫攝 explanation 成日啊。老字典。老字典嚇，對咯，差唔多咯，是攝。伊是，你看到是脫未見，然後有隻 grip grip。I think the reason why 阿嬷字啊，冇一個 one word translation is because 阿嬷嘅fruit 啦冇攝嘅。你隻見蕉冇識，叫做攝咯。哦呀，我知係你感覺攝特別小白出阿嬷字。But that 阿嬷走去跟人講，oh the banana is not ripened yet, it's very 攝。My mouth very 攝。等，我每位阿嬷等陣。我每位阿嬷。有興趣咧，因為我知，你講係你感覺啊，即係阿輩識見蕉安尼款，我知係你感覺啊，特別報紙，有可能是咱 maybe 咱食嘅物件較濟是有安尼款攝嘅感覺啦，嚇，伊個變咗有字出來，有可能阿嬷冇食安尼 ，OK 阿嬷講it sucks。嗱，你看走去每阿嬷啊，看，我每個月阿嬷啊，伊一頭尾我講，伊講佢話 chalky 啊 chalky， 伊講 chalky， 嚇，成個你隻 chalk 對包你吹咗隻 chalk，特別有你是個 almost the closest description 是 chalky 啦。特別是我成個咱嘅阿嬷婆講啊 ，it's not so much, it's a bit bitter, a bit sourish. 你係講 powdery 又袂使嘛？嗬，呢度冇 powdery。呢部 not necessary powder 嚇。但是是個因為講講啊，那是各位聽眾講按照講攝嚟講啊，伊上個有係你個打呢，你知有上個有色。有零嚇，有零對，唔是一零零，唔是一零零，係你。講話講是甘啦，唔是甘啦，唔是甘個另外甘是味素啦，甘is taste。It's like a sourish after taste 呢啊，甘啊。嚇 ，OK，I know another sensation。你啉茶是舊嘅茶，然後 after that 你吹對。嚇。Colium 啦 ，the closest I can think of is colium but。tapi 冇講啦 colium 係攝，you know，白咧榴蓮咪是 colium，但係冇。伊是係你茶啊，係你茶 steep 上菇。嚇，你成個你 brew 上菇啊，你茶。舊嘅茶啦，舊嘅茶。啥？你啉布爾茶是安尼，布爾茶。講你一隻雞油啊，可能伊雞油係一種嘅攝。啊。哎呦，人而家去家去普羅，去家巴黎，去家去嘉義，去嗰度咱同劍。你只安怎係殺安怎哦？嚇。即係咩？唔是belacan 嘅 brother 咩咩？白杯。啊。打嚟白杯講一千我個白。我咖啡咧就走興㗎啦，咱講我咖啡了就叫你笨蛋，未使請我咖啡 ，because
是大下色，对，那讲變咗花，變咗花。啊。但我想到青子講嘅一個物件，你講當今人啊，伊人嘅後生囝伊人去貪錢啊，貪袂着錢啊，個大去Bin啊，去 Starbucks 啊，去我甲你講啦，伊了個買 branded 嘅衫，我甲你講啦，我唔是講啥物 stereotyping 安尼講啦，特別是事實啦，馬來西亞人啊，真係搞對人嘅位，人做蝦米就愛做，人做蝦米就愛對，你知有？我講真正對，你知安怎哦？因為對嘅。對，伊人愛對 ，because 新加坡是安尼款嘛。新加坡若做蝦米，咱即馬來西亞就對 ，especially 環境。是啊，伊人這樣，我學你一個 example 啦，我跟你講啦，你看啦嗬，OK，你講迄個 TVB 嘅戲啊 ，OK，只講做 coffee 嘅戲啦 ，OK，干了誒 business 啦 ，OK， 出無相嘅 raise coffee call 啦，去騙人啦 ，OK， 那麼都咧，去賣去出這個戲是蝦米做食嘅，伊嘅戲入面食這個物件，就 special 歌仔有人，馬來西亞歌仔有人出，歌仔去賣，歌仔去撈啊。對，伊人搞對啦，伊人 Master Chef 是安尼款啊，Amazing Race 嘛是安尼啊，但係個了TV 有蝦米個了伊人對 ，anything that's westernized it's like we have been held back for so long and now they're trying to catch up。你講真正對，伊人講嘅阿毛話，所以我sometimes我聽，但係啊。我唔愛聽 local 嘅 radio station。伊人講嘅阿毛話，我說對啊 ，America 啦對啊。哦 ，yes，that is so not on。我就是聽，我記我捌講過啊。我到底聽你我開 radio 嘅時，我咪是聽咯。我聽嘅時，我講誒，安怎伊人電台講成個 American 嘅會聽嘅？我講唔是比人馬來西亞話讀出嚟時。radio 嘅人嘅 pronunciation 是對 British 嘅 pronunciation 嘅，但係當今要講成個 American 嘅呢喎。伊樣嘅聽，比我講嘅冇咁重啊。你知係咪數啊 ，John？ 係咪數看電視機啊？電視機緊了是 American 台。哦。但係有 British 嘅台係變咗隻。特別你到等睇車 Coronation Street 唔係 Coronation Street 係咪啊？Yes Minister 加嗰一個。kami knowledge niya what say hanggat wahan baru knowledge amo e tai niya because why father tatakwe kwai so 一kwai si walang走去困我講聽阿冇啦，直接做咗攞出去咯。你啊，咱講啊，咱個三個講啊，咱就 after 咱講了你欠女物件，咱哋另外一個 topic 是叫做keep 咯。佢鋪落啦，而家就是鋪落咁。俾係你留後佢咯。掉。留後時，你留。我就講白盤講，真正掉。是啦 ，actually 啊，所以actually 這個是事實咯。伊人就是安尼款啊，所以甲做個真啊，濟人欠累啊，inflation Good job, tie back together. 是啊嘛，看啦，但係你我講你 inflation 係啲啦，我諗會 just 被對掉啦。你已經難解啦。If 如果在按照講啊，去小對掉人啦，無去有你家己嘅 vision 啊，無你家己去 judgment 啊，咁啊去直對人啊，人死你唔對掉死啦掉。OK， 人講即個 product 攤落啊，你對掉落咯。你冇去做 research， 你在這隻你看你曉是，嗰啲是民主嘅事，你俾學人看嘅。嗰唔是阿 John， 嗰唔是安尼，我講你啊 ，because 啊，當今嘅人啊，伊人家己無迄個。identity 唔是小成啊，但係物件人咁樣大浪伊 so much so 啊，伊家己袂曉講，家己來過，家己賺，家己你有安尼錢你就是就愛開 within the means，because 我伊人想講，當叫我開了，我無，但係有人來大浪我，安尼款
所以直直簽直直落直直對，特別嗰啲咪是你講嚟講去 ultimately 嗬，伊唔是為咗民主啊，嗰啲是為咗有民，因為有啥啊 status 啫，會 fit in 啊。And then on top of that 是安怎啫？咱這邊嘅款嘅人嗰了啊，是安尼款嘅嗎？咱嘅杜哥個嚇？你看咱嘅 MAS 嘅即個飛機落海嘅點？飛機落海真係。飛機落海。咱規個機啊，大人去傳落啊，你飛機嘅人，咱嘅杜哥頭嘅嘢冇抓係，行入去 Prada 嘅位要去買衫買物件。因為他們說，他讀過冇是要穿branded 嘅嘛，大行嗰了是 Prada 啦，係咪？所以伊人嘅少年家啊，伊人嘅即個馬路鐵劈嘢呢，買對咯，嗰了是安尼款嘅啦。青子，我是杜個頭，杜間個杜波。小諗乜做一條襟底嘢定嘅？誒不，等陣我俾講到對佢哋大媽阿摩 research， 阿摩都拍我頭一個攝係 SV 係咩意思 ？SV 係咩意思？啊 SIAP 攝SV that's some stative verb， 這是話嗰啲 grammar。Okay. To be taught or astringent. I think astringent 對。taught 就是酸，你知哦 ，taught 是酸。taught 呀。應該唔是 taught 哈 ，astringent。astringent 對。Of a tea brewed too strong and unripe banana。你是迄個吹掉下。哦，你個記寫嘅頭一個。特別我吹到 Wikipedia 裡面 ，Wikipedia 有寫 astringency is also the dry, puckering mouthfeel caused by tannins found in many fruits such as blackthorn. Tannins, yeah. The word pucker is correct. Pucker. Yeah. Persimmons 嚇，對 persimmon 冇識嘅是 persimmon 嗰陣咧，對。我看這邊啊，華語本部佢哋字啊，寫嘅字，華語有寫。長嘅解釋，特別伊部即個字。actually 即個長人字嗬，伊嘅意思是較 emotion 嘅，我感覺是阿毛，伊嘅你嘅 dictionary 阿毛啦，伊嘅 dictionary 內面伊解即個字應該是較 emotion 嘅對，伊較 emotion 下邊嘅 explanation 對，伊部下面 taste 嘅 explanation 嘅，因為即個字，即個字伊嘅意思是。按照講像你嘅人聲內邊有起有落，有時苦有時酸啊，這字就是安尼款嘅意思咯。Right? Astringent 冇啊。這是 taste 嘅數嗎 ？taste。我意思講，伊淡仔係中國字啊，你寫邊啊咧中國字啊？伊講伊去找dictionary找無這個字嘛，無伊找無這個 taste explanation 嘛。白本講是對。The dictionary only explains like feelings lah. Yes, not sensation. 等阿毛你講你是華語冇寫嘅字，特別你福建嘅。dictionary 應該我覺得係福建華語一萬年有寫這個解釋啊。伊部有即個字爾，伊有真正長嘅解釋，講個像個 Wikipedia 安尼款。所以我唔知，伊華語裡面伊人是用迄個長人字啊無？我唔知。是。唔知嗬？應該是用這個字。應該是啊。因為伊嘅 meaning 是相像嘅。有可能是像。無，伊嘅 meaning 是相像嘅，伊 meaning 是絕對相像。像嘅，伊是像嘅。像。OK。所以我講，伊有解釋，我就想到華語裡面無用啊，特別伊有啊。就講if
想講我看 Master Chef 你講我能講了啦，想講佢講能講伊物件攝啊，伊但我想講我有時看別人看，伊有佢subtitle嘅嘛，伊唔是用這個字嘅。哦，是。攝，OK，特別伊講咩話咧？伊講 astringent 啊，就是伊講咩話是出嚟啲攝。我唔知咯，我未記咯。Astringent, okay, so far astringent is the closest definition I think to it. 特別most 我感覺到真正係有可能講莫話人無得到會再講係你 sensations，你講 astringent 是會想到係你 feeling 嘅定。你特別真正 in tune to 你 taste bud 你嘅在定。是啦。For I mean as far as 係開隻博嘅啦。Actually 你講點解 astringent 嘅時候，我想到定到四邊嘅時咧，咪少你 astringent 係你下一條線看咯，打一陣，但冇打攝掉，伊做你打攝，但冇本你幫你最後，伊成 alcohol 咧慢慢打嘅時，就變咗攝皮咯。It dries as the astringency, it dries everything. 對 ，OK 啦，我對。唔是咁樣 taste 嘅嚇，唔是咁樣 taste 你感覺到那幫到濕濕呢？對，唔是咁樣 taste。拍入去啊，拍入去幾點？伊呢，你幫到咩濕濕嘅？你咪講隻掉咩濕？特別隻隻。嗱，所以你字字那隻伊識用嘅字那隻 Y 寫咗。安尼看是濕咯，當今我突是當咩濕濕？你係那冇油啊，就冇濕。你垃圾濕是哦。嗱咧，轉咧是濕濕。出垃圾，冇啊！早起我贈你，平常時落雨唔是冇贈你，早起人嚟 happy 我就贈你，吹頭毛。OK 啦，今時啦，講了，咱講夠正就係成㗎啦，咱 OK 差唔多要2點正嘅，所以我可能半晝攞出啦嚇。今時啊，各位聽眾會收聽，即是講聽了是第2出啦嚇。第2出是我哋到底鋪攞回去個就位去啊。你講到底落去啊，是到底講佢哋青山學白嘅時期，後就是去鋪攞啊。OK，แล้วก็ว่าแต่เป็ด嘅邊呢，即禮拜就是講感謝人留緊嚟哦哈。老焦，尤其是啲馬來西亞嘅青子感謝。拜拜。你冇去真係咪就去？你去sunset啊？我去sunset了。哦 ，OK， 別怪。困到12點。嚇，你看到好，แล้วก็加工咯，感謝加工。拜拜，加工。แล้วก็真久冇對來啊！老焦阿嬤歡迎加感謝。拜拜阿嬤個家人講攝啊 ，stringency 個家人，แล้วก็八輩知道好啊，八輩知道個幾人講個了。哦，有前講作馬成件，我困掉嘅。拜拜。伊半日困掉，係伊個我聽。冇啦 ，actually 我等我拍咗5點鐘嘅badminton，我真係太熱啦。哇，5點鐘啊！哦，1kali 拍5點鐘啊，人啊。1 kali 哦。哇！你是小當定住 Thomas Cup 小個當幾秒？係啦，哎呀，我同你講，我是咧上一集講咧，我是起勁嘅，我就冇關咧。你有當幾冇去踢 football 啊？當幾冇 cup？哎呀，踢 football 真係學人爬啊！特別別啦，我咪就得啦。咱辦個證。佢咩就是拍football 就是老闆個。嗰時 England 嘛，對 England versus 乜別記啊？Croatia 啊？咩啊個？Italy 哦。好啦 ，OK， 感謝八輩拜拜。等乜炒豆嚟啫啊？炒豆。頭整笑嚇，拜拜，炒豆。你個住走去了喂嚇，等乜係多一人走去。Sambal belacan tu。英國點。哦，英國都來啦。頭整笑，頭笑嚟啦，朋友嚟啊，走而家啲主隻。OK， 感謝各位聽眾收聽你，我上個頭整落去皮是落下鼓啦，咧就冇協一堆嘅咧，是個落緊落啲整嘅。OK， 感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。